హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఈరోజు మరొక మెడిసిన్ గురించి మనమైతే తెలుసుకుందాము. ఫ్రెండ్స్ చూస్తున్నారు కదా, మనకి ఇది కాలికొలాట్. ఇది కాల్షియం. మనకి ఇది కాల్షియంతో పాటు మనకి ఇలా విటమిన్ D3 ఉంటుంది, విటమిన్ B12 ఉంటాయి. చూడండి, ఇక్కడ మనకు కనబడుతుంది కదా, దీంట్లో మనకు కాల్షియం ఉంటుంది, విటమిన్ D3 ఉంటుంది, ప్లస్ విటమిన్ B12 అంటే కాల్షియం సంబంధించి కూడా మనకు బి కాంప్లెక్స్ సంబంధించి కూడా ఉంటాయి. ఫ్రెండ్స్ గమనించండి, మన కోళ్ళకైతే వీటిని మనము 2 వారాలు దాటిన తర్వాత ఏ కోడికైనా మనం వీటిని వాడుకోవచ్చు. 2 వారాలు దాటిన ప్రతి ఒక్క కోడి పిల్ల మొదలు పెద్దవారికి వీటికైనా వాడుకోవచ్చు. ప్రతి నెలకు ఒకసారి వాడినా కూడా మనకి ఇది మంచిగా పనిచేస్తూ ఉంటుంది, మంచి లాభం. ఫ్రెండ్స్ తెలుసుకోండి, మన కోళ్ళు కాలపట్టు రాకుండా వీక్నెస్ ఉండాలంటే ఇది మనము కప్పుతూ ఉండాలి. ఫ్రెండ్స్ మనకు ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఓకే ఫ్రెండ్స్.